대사이자 정말 많은 사랑을 받고 있는 우리 팬 여러분들 정말 많이 함께 와 계시네요. 트로트 가수 안성훈님의 공연이 이어지겠습니다. 여러분 따뜻한 박수로 맞아주시기 바랍니다. 네, 정식으로 인사 올리겠습니다. 안성의 아들, 그리고 심지어 양성에 살고 있는 안성댁, 그리고 안성 현무대사 가수 안성훈입니다. 반갑습니다. 네, 등장할 때 마이크가 안 나와가지고 보니까 스위치를 안 켜가지고 안 나왔거든요. 네, 귀엽게 봐주십시오. 귀여워요? 고맙습니다. 세계적인 축제, 그리고 우리나라 유일 축제 바우더기 축제 잘 즐기셨습니까? 체험도 많이 하셨죠? 저도 여기 부스 돌아다니면서 이것저것 맛도 보고 구경도 하고 해봤는데 바우더기 축제는 하루로 부족합니다. 그쵸? 네, 볼거리, 즐길거리, 먹거리 너무 많아서 제가 봤을 때 바우더기 축제가 매년 열리지만 매년 열릴 때 축제 기간에 다 오셔야 다 즐길 수 있어요. 맞죠? 네, 재미있게 즐기셨으면 박수와 함성! 고맙습니다. 네, 이렇게 또 안성에 살고 있는 안성훈이를 우리 또 바우더기 축제에서 초대해 주셔가지고 성훈이 만극합니다.
그러면 지금 비가 많이 오나요? 괜찮아요? 네. 이렇게 오늘 폐막식 일요일인데도 와주셔가지고 연휴가 길었잖아요. 네, 연휴 다 지나고 또 오늘 일요일까지 잘 즐겨주셔가지고 제가 오늘 노래 많이 하고 갈게요. 우리 집에 왔으니까. 네. 그리고 여기 어디 저희 어머니도 와서 아침부터 즐기셨는데 엄마를 찾진 않겠습니다. 네, 엄마가 부끄러워해서 어딘가에 계실 텐데 네, 알아서 조심히 집 가십시오 어머니. 네, 어머니도 안성에 계시고 또 제 노래 중에 엄마꽃이라는 노래가 하나 있는데 이 노래 혹시 아시면 같이 불러주시겠어요? 엄마꽃 한번 가볼까요? 출발해 보겠습니다. 박수. 이거는 잔잔하니까 에코 좀만 부탁드려요. 이렇게 해볼까요? 오래된 사진 속에 어여쁜 당신의 얼굴 청춘의 달콤했던 꿈들은 모두 과거로만 남아버렸나. 아들 딸을 키우시느라 버려야만 했던 것들 후회한 적 없으시다는 나밖에 모를 사랑. 꽃이 피었네 꽃이 피었네 우리 엄마 젊었을 적에 눈물이 나요 눈물이 나요 나 때문에 변한 것 같아. 그래도 온 세상 제일 예쁘다 엄마 엄마 우리 엄마. 못난 자식 걱정하느라 뭉그러져 버린 가슴 엄마라는 이유만으로 낼 수 없는 사랑. 꽃이 피었네 꽃이 피었네 우리 엄마 젊었을 적에 눈물이 나요 눈물이 나요 나 때문에 변한 것 같아. 그래도 온 세상 제일 예쁘다 엄마 엄마 우리 안성부. 미안해요 우리 엄마고. 고맙습니다. 네. 엄마 거 잘 들으셨어요?
노래 괜찮았습니까? 네. 저희 어머니랑 이제 어머니 환갑 때 이 노래를 제가 작사를 해가지고 발매를 했었는데 또 많은 분들이 공감해 주시고 불러주시고 들어주셔가지고 오늘 안성에 왔잖아요. 네, 그래서 준비했는데 위로가 되셨으면 좋겠습니다. 고맙습니다. 박수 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 박수. 여기는 의자가 없어요? 다리 안 아프죠? 아파요? 조금만 참으십시오. 방법이 없습니다. 노래로 많이 위로해드릴게요. 노래로 치료해드릴게요. 네. 근데 이 노래가 너무 저도 이제 부를 때마다 감정이입이 돼서 문제가 뭐냐면 엄마를 하도 찾아가지고 목이 메어요. 물 좀 마셔도 되겠습니까? 고맙습니다. 시작. 우리 안성 시민분들도 많이 계시고 또 관광객분들도 많이 계시죠? 소개를 좀 해드리겠습니다. 제가 늘 모시고 다니는 소녀들이고 그리고 간혹 끌려오는 형님도 계신데 극소수 네, 100분 중에 한 분 정도 남자분이 계신데 제가 늘 모시는 소녀들 훈이언니 팬클럽 오셨습니다. 고맙습니다. 잘 즐기셨죠 훈이언니? 오늘 잘 즐기셨어요? 고맙습니다. 보고 싶었어요? 나도요. 질문을 좀 드리겠습니다. 이제 우리나라를 대표하는 바우더기 축제에 와서 직접 즐겨보고 맛보고 체험도 해보고 아주 만끽을 해보니까 안성 사랑해요 안 사랑해요? 그리고 안성 우리 실물 보니까 키도 크고 일단 들어보셔. 듣고 대답하셔. 키도 테레비보다 크고 176이라고 정확히 얘기하면 좀 부끄러워요. 키도 테레비보다 크고 그리고 실물도 TV보다 입도 안 튀어나왔어. 봐봐요. 안 튀어나왔죠? 네. 실물 보니까 안성훈이 사랑해요 안 사랑해요? 네, 다음 노래 제목이 사랑해요입니다. 그래서 이 노래가 약간 댄스곡인데 제가 안성 온다고 춤을 좀 준비했거든요. 한번 봐주시겠습니까? 그러면 제가 안성을 하면 사랑해요 해주시면 노래 나올 거예요. 자, 준비. 안성을 렛츠고! 사랑 그것은 내 맘을 흔들어 생각나
죽여줄게. 뜨거운 순정을 알려준 사람, 한눈 팔지 말아요. 나만 봐줘요. 당신에게 나 평생을 바칠게요. 사랑해요. 내 맘을 가져간 사람, 유치하지만 내 심장도 가져가요. 사랑해요. 평생을 함께할 사람, 유치하지만 내 모든 걸 가져가요. 사랑해요. 고맙습니다. 아이고, 이것도 진짜 많이 늘은 거예요. 원래 춤을 잘 못 추는데 안성 온다고 캬바레 2달 다녔습니다. 그런 김에 잘 췄죠? 그럼 물 한 모금 더 해도 되겠습니까? 숨이 차가지고 시작. 고맙습니다. 그럼 오늘 혹시 저희 팬클럽 가입하신 분 있습니까? 새로? 여기 가입을 하셨어요, 아예? 아, 진짜요? 새로 가입하신 거죠? 저희가 규칙이 있어. 가입할 때는 돈이 없는데 가입비가 없어요. 탈퇴할 때는 이 안성시 살고 있는 집 문서를 내야 돼. 그러니까 가입을 하면 탈퇴가 안 돼요. 아시겠죠? 오늘 가입하신 분들은 이제 어쨌든 안성시에서 안성훈을 키워주고 계시니까 이렇게 가입하셔가지고 안성시 팬클럽으로 안성훈이 많이 아껴주시고, 그리고 아직 가입 안 하신 분들은 가입하셔. 가입 안 하면 여기 셔틀버스 없어요 오늘. 농담입니다. 이렇게 어쨌든 이렇게 응원해 주시고 또 노래 들어주시면 이제 끝까지 계셔주시고 함께 해주시고 계신데, 오늘 드론 쇼까지 있죠? 드론 쇼까지 보고 가실 거예요? 그러면 지금 부를 곡이 마지막 곡인데 드론 일단 들어보셔. 드론 쇼까지 보실 거면 앵콜 하고 갈게요. 아쉽지 않게. 드론 쇼 보실 분? 왜냐면 저도 보고 갈 거니까 꼭 보셔요. 그러면 일단 형식적으로 마지막 곡인데 이 노래 끝나고 오늘은 그 앵콜 말고 안성 전부대사잖아요. 그러니까 안성 이렇게 외쳐주세요. 할 수 있죠? 그러면 일단 형식적인 마지막 곡인데 이 노래는 단추를 좀 잠그고 가겠습니다. 제가 오디션 때 결승 때 부른 노래인데 안성 시민분들께서 많이 투표해 주시고 응원해 주셔가지고 좋은 결과를 얻었는데 이 노래를 꼭 여러분들께 들려드리고 싶어서 들고 왔거든요. 그대 내 친구라는 곡인데 이 노래 한 곡도 선물해 드리겠습니다. 고맙습니다. 어둠 속에서 혼자 울고 있을 때 나의 손을 꼭 잡아준 사람, 비바람 불어도 늘 곁에 있어준 사람, 그건 바로 안성이었어. 내 삶이 때론 노래가 되고 때론 서글픈 사랑이 되고 황금빛 눈 붉은
되고 싶소. 내 친구여 내 사랑아 나 죽어도 그대 잊지 않으리. 평생을 사랑해도 아직도 그리운 사람 그대는 내 친구여. 내 삶이 때론 노래가 되고 때론 서글픈 사랑이 되는 황금빛 노을 푸른 파도 위 바람이 되고 싶소. 내 친구여 내 사랑아 나 죽어도 안성 잊지 않으리. 평생을 사랑해도 아직도 그리운 사람 그대 내 친구여 내 사랑아 나 죽어도 그대 잊지 않으리. 평생을 사랑해도 아직도 그리운 사람 그대 내 친구여. 안성은 내 친구여. 고맙습니다. 가는 척 할게요. 박자가 안 맞잖아. 셋, 넷. 고맙습니다. 네. 그냥 갈 수가 없죠. 네. 어쨌든 2025 안성맞춤 남사당 바우더기 축제가 여러분들 덕분에 잘 이렇게 멋지게 끝날 수 있어가지고 여러분께 일단 감사드리고 또 이 축제를 위해서 열심히 힘써주신 안성시 관계자분들하고 무대 관계자분들 그리고 여기 축제 뭐 상인분들도 계시고 많이들 계시잖아요. 그리고 이분들하고 또 김보라 시장님께 큰 박수 한번 부탁드립니다. 그러면 이제 마지막 곡인데 저 오늘 실물 처음 보신 분 있어요? 네, 이제 우리 아는 사이니까 안성 출신 안성원이 많이 예뻐해 주시고 또 어디 가서 실물 보니까 키 크고 입도 안 튀어나오고 예쁘더라 이렇게 소문내 주시고 네, 계속 응원해 주실 거죠? 우리나라 최고 축제 바우더기 축제도 응원해 주실 거죠? 자, 그러면 마지막 곡은 안성맞춤 남사당 바우더기 축제 제가 외치면 여러분들께서 화이팅! 이렇게 하면 마지막 곡 나올 거예요. 그러니까 이 노래 들려드리고 또 저는 물러갈 건데 늘 건강하시고 날씨 추워지니까 감기 조심하시고 앞으로도 안성을 많이 사랑해 주십시오. 고맙습니다. 자, 준비되셨죠? 제가 선창할게요. 안성맞춤 남사당 바우더기 축제 고맙습니다. 오케이. 자, 아실만한 곡으로 배들리 먹고 왔습니다. 다 같이 소리죠. 그리움 두고서 하지마 나 홀로 있으면 외로운데 그대의 얼굴을 바라보며 정다운 얘기를 나눌래
채 이별도 모르는 채 스스로 서로를 느끼면서 영원토록 향기로 우리의 사랑이여 희망은 싫어 추억의 그림자가 본다 그리워져요 찾던 우리 사랑이 내 사랑 그대의 다시 한번 사랑해요 아름다워요 저런 사랑이 다르죠 다르죠 자 마지막 모나리자 가보겠습니다 나와서 마지막으로 소리 좀 내 모든 걸 다 주어도 그 마음을 잡을 수는 없는 듯한 미소가 없는 그대가 모나리자 안타까운 시선으로 바라보다 돌아서야 하는 듯한 눈물이 그대가 모나리자 추억만을 간직한 채 떠나기는 너무 아쉬워 끊임없이 속삭이며 그대 곁에 머물긴 않도록 아쉬워 정녕 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 모나리자 그런 표정은 싫어 정녕 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 모나리자 나를 슬프게 하네 다같이 정녕 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 나의 그런 표정은 싫어 정녕 그대는 나의 안성을 받아줄 수가 없나 나의 모나리자 모나리자 나를 슬프게 하네 모나리자 고맙습니다. 여러분 다시 한번 큰 박수 부탁드리겠습니다. 안성의 아들 안성훈 씨의 무대였습니다. 고맙습니다.